Vyāgata ne avyāgata. Pāli sāpe mā tīsakalāṁ gu tōng bīrā hoja thāre tautā mao na sejo shīrā. Vyāgata sura yasvāpya hore ajau ayā. Yasvāpya hore Abhyāgata sura yasvāpya mahovu Paya hora ne mahora Yasvāpya ga ajau ya alungu hora mahovu Lungwa mahore ajau ya li le shidhira po Bhajam mahora le bhajam hora le sura Saya saya ajau niri shi Vyāgatāya devyaka hobhyo addi Avyāgatā devyaka mahobhyo appu Tilo devyaya Naudaniyāpshin Vyāgatā sura Phayāpshisu adde megon Avyāgatā sura Phayāmapshisu adde megon lūne Tilo devyaya pjane Toto turu tuktan lāras gāyate gochi Phayāpśe-sūrā, māpśe-sūrā, ābī, phayāhārā, māhāvūsūrā, ābīrā, nīsātā, dāyāpśe-sūrā. Dākāmā lūrībhyārā mālā, dāmyū ngārūgā māpīyāvū, ngā māpīyāvū, dāmyū, ngā pīyārā, pīyārā, māpīyāvū. Yāsvābhyājārā, hārā, māhāvū. Ejāvīyārīmā, Mahore chauyāre shi. Eri mahovu lu sure abhyāgata. Turu dhodhani ma semyu shi de. Eri semyu gu yin matta jaya. Di semyu gu yasabhyāga pabilu mahora rosa. Dekhe shita mahovene. Atien amien yusajeti miyana pshitojam yasabhya maho. Atwe atien ne suraga amandiyana manisa tehari po, no? Tage mashivene lurega atien amien ya pyosu nijare hari ga. Holum apshite hari ve, pyolum apshite hari ve. Mahote jaunyari lujitu maare ga pyova amala. Mabhyāvū. Mya-svābhyāha lūjītū-māde dhe pōbhīrā semyāmī tālākā-lāngā ujñāyāde pōkūmyā. Jūmashīrā dhākāmyūrīgu hōpā pyāvāmālā. Pyālūmāyāde jāngyārīgā. Lāngā māshīvāne athīnne amyēnne pyānīrā dhākārī. Sābhīmā athīnsura tāpā mīnjītārī. Ālāṁ saithe chenāre. Ayyāthe mā bhyāre mālā, dīdhūgā tū chenāre shau bhyāne bāde so, makyaya jāvula. Hauta mā hauta mā jīvēne tū chenāre shau bhi hālū bhyāne re so, yin kaya se apshita mā. Dagaśīrā jāngyāgūtā bhyādhene, athenne amyenne, atvī pāngyekti mā bālāre ayyāsura, mahaupa māne hāre vāshī. Ere jāngulu yasvābhyāga abhyāgatāsa. Thukhi-thukhākālāga iniyāndaṅgāma khisāgere ayyūsāre samyoshire pālīlosuī dhichikata. Dhichikatāsura amyennībha. Eri samyoha dhukhuna-dhukhuna madhūvū sanchenne amyennī. Sanchenbhaka pshomyong sanchennīre amyennībha. Eri amyenne go amman laupiro pyone jare. Blautiyo amman laujata lelese. Ida mevatthisa hori achakata amman moga minya dachahariya alagave lu. Dhada amman chanarega alaga amare jive lu. Loka luriha ku pyore ayyago alene pshise jenu pyocha. Dhādhā amman janārīgā amārī lūk pabhyojā ula. Edi yūsā dvithin jatīne padalā lūshinē, iniyan nāyāma shihaṁ bhūdhā khikā
ที่อยู่ซะเสียงอยู่อดุ้ยเช่นนี้เนี่ยลูกเรียกพิโสนิจคุกิลูกพิโสนี่เนาะฟิโลโซฟีก็ฟิโลโซฟีรู้ทัศน์นาหรือเปล่ากูจะกล่าวด้วยพิโรพิโรนี่จ้าละเดี๋ยวเราไม่ต้องลาสมมาหมาอะไรก็เด็กที่กระตันรู้เลยขอเลยอดีตวุฒิปราพิโสยาอันนี้เนี่ยตาพิโรน่ะห้องมั่วผู้ สกาสุราโรเปียวลุยาราบอกโฮโฮมโฮโฮเปียวยาราสกาการอบ่าวถ้ากูเปียวเองติดขันนี่เรื่องลุ่มไม่ใช่กูบอกเนาะบ่าวถ้าเลี้ยวเปียวเช็ดดาวไม่บ่าวถ้าเลี้ยวเช็ดดาวตัวนั้นบ่าวถ้าเปียวลุ่ยเองอันนี้ตาเราไม่ใช่กูรู้เปียวจ้ามันมันกันเนี่ยสกาเลี้ยวมันบ่าวเด็กเจ้าอย่างเลย แบบเช่นไหนเนี่ยเจ้าอย่างนี้ก็มันกันเล่าไปเราเจ้าเนี่ยอะไรอาบยากระด้างอารมณ์สบายมาเสียเจ็บพบยาทาราชีนั่นหมายถึงก็ตัดต่อโลกอ่ะโลกาจิฮะทาวรัตติเมเรสุขจุเจตคุอดุยเมียนตะคุ สูบจุดเดียวหรือว่ากูอยากทำยังไงกูสูบจุดนะดอกกาจีฮะทาวระเมียเร่เป็นรูปแบบเบียดซิวเป็นรูปแบบเบียงเลวทาวระเมียเร่อีดะไม่ว่าที่สั่งโมกันเมียดาฮะมันเดียเวชาฮาริกะชินีดีเวเมเร่สกาลีนับเสด็จลูกที่เราทำยังไงยูซ่าเจ็ดสิ่งเดียว เราดูดีอาทิตย์นี้ยิ่งจะจะพาลาลงสุขช่วงยองสันจะมีอันนั้นแต่ตัวโลกอ่ะโลกอาชีพเนี่ยลงว่ามันเยาว์เด็กพี่บีมพี่ตัวละทาวระพี่ตัวเลยอ๋อพี่ลาบีเรนเอามาอันนี้ตีนี่เรามาพี่สีตัวละที่ยูซาชีเรบุกวันเนี่ยอีดามีวัดที่สัมโมกามิญญาดาดาอามาชาฮาริลกาเวลูกพี่ เนี่ยเรื่องมันเยาว์สุรานี่ประเดี๋ยวอันนี้สานี่ตัวมันเยาว์จานี่เนาะนี่สาวเจ้าเราเหรอแล้วก็ยี่ตะคุลงหานี่สาวชาวระเป็นรูปมันเป็นเยาว์เลยวุสุรเอยุสะแล้วก็ยี่ฮะพี่บีเรนเอาลงว่าชาวระเจ้ากวนตัวเรื่อยสุรเอยุสะมาดูอันตรายเดียวมันเยาว์สุระพี่นับบีเรนเอาลงว่าชาวระเจ้ากวนตัวเรื่อยเสียตัวเรื่อยสุรที บางคนสูรุราลุสุรตั้งแต่ตอนโลกสุรอีจันเนลิสเซนโลกคอร์ตั้งแต่วาราอุปยศอีจันเนลิสเซนสุรทาวระที่ชีนี่เป็นรูปแบบเดียวเลยทาวระใครมีนี่ก็อยากจะคุ้มเช่นเดียวสวัสดีดูเดียวที่ยังขนาดกูมาชี้เลยแต่คนนี้ต้องมาวิญญาณเลยเชื่อขนาดยี่อาเปียสีตัวเป็นแบบวิญญาณเลยอาเปียสีมันว่าบุ ที่บัวกันนี่หัวบัวหัวบัวกันนี่นับบัวบัวจะคู่กันนี่บัวจะคู่กูพยองบีรตัวละนี่เลยยามาสกาดีอย่าบัวคู่เลยสุดพากาคู่ตัวแต่ช่วงนั้นสกาดีเนี่ยจะพิโรยาเอรอดูยังขนาดกูเรามาเนี่ยเรื่องยานิสีเลยวิญญาณิสีเลยดูกันตีด้วยเอริวิญญาณิยะทวดตัวบีรตัวชาดันี่ตัววินซาบยานี่ กองเดียวพี่เพียงเอ๊ะอะไรอ่ะตัดต่อว่ารีอินคาร์เนชันหรือเปล่าพระบรรดาลูกมีการท้าเรื่องที่เป็นดีที่เป็นธรรมพุทธศาสนารีอินคาร์เนชันก็เลิกขันนะรีอินคาร์เนชันส่วนท้าวรามีนี่เรื่องอะไรกันคุณน่าตัวปอดีน่าตัวปอปอนี่ทำไมประมาณอย่าเทมาเปลี่ยนลูเวนซาบอ ลูเวนซาไปดูว่าเวนอะไรบ้างไปดูว่าเวนลาอะไรบ้างเวนน่าอะไรไม่ใช่แต่แกทำไมสิยังสบายหอดเดียดมาอยากสรุปสิเจ้าเนี่ยจูบไปสิพอยืดออกมาแล้วก็เสียงบีร์ออกมาเลยน่าสะท้อนน่าสะเอียงยอสทีลูเล่หมูชาลูเล่หมูทีนี้อะไรก็เสียงอะไรลงแค่เดน่าเล่หูเล่ลงแค่เดปอง
ดีลูมโหภูสระเตชะติยะถ้าจะลูมโหภูสระลงสระเส้นอาจิบขัดจำเนี่ยเส้นอาจิไรลูกศิษย์ฉีลันตรงนั้นลังลาเลยสรุปศิษย์ปฐมฉีลังก็ดุริยาฉีลังฉีลาลาลาโดมโหดุริยาฉีลังก็ตัดดิยาฉีลังฉีลาลาลาโดมโหปฐมฉีลังก็ตัดชาตัวตุเปียตัวบีดุริยาฉีลังก็ปฐมฉีลังปีมาปอลาลาลาเส้นอาจิ เส้นอาจิไรลูกศิษย์ปฐมฉีลังก็ดุริยาฉีลังอันเป็นเจ้าลาลาโมหูปฐมฉีลังก็ปีตัวบีไอรีปีตัวเราเท่าบีรอดุริยาฉีลังลูกขอละเนาะที่เรื่องเช่นชาลาเบี้ยวไม่สรุปศิษย์นอกจากนี้บีรอยามาเอกราหูยุติกะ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 ยุติไรลูกศิษย์ที่อันนี้หาเสด็จบอกละไอ้ลูกบอกละลูกศิษย์ ก้าสุเรตังก้าข้าพเจ้าละตัวมูก้าสุเรตังก้าตัวดูปอบีเปล่าตัวบีข้าสุเรตังก้าตัวดูปอละละละจีไรก้าไม่เปล่าเพื่อนเนี่ยข้าไม่ปอดีอยู่อยู่ไรเด็กเออก้าก็เลยตัวเนี่ยดูเดชะตัวก้าอัตตามเปล่าตัวเช่นนี้ข้าปอละเช่นเจ้าจะคุยเสสมูลีย์จะรู้เวชีตัวก้าจีกันเนี่ยข้าเวชีละละเขาบอกมาละ มโหบูเลยเอริตบอลิโกเซนซาบิโรจิเมสโลชินรีอิงการเนชันส์บอกว่าเด็กคนนี้บอกว่าเด็กคนจ้องบีโรเวนซาเรสุระมโหบูดูดูเสด็จมูโรชิเลยถ้าจะว่านาซาโดนาซาเอ็นโยตุเลมโหจะชาลุเลมโหฟูลุเปล่าละเนาะเอรักุนามะเลนไนโลชินอะคุดีอาบยากระดานเนปัตเตปีโรนาเลกุเคตปองถ้าอัตุยเอเมียนิโก อันนั้นจะโดนโลกอสแต่จะโดนโลกอสละอีกอันหนึ่งเลยสิทาวระใครมีนี่เลยอยากเลี้ยงคือเป็นเรื่องมันไม่เบียดซีบุตันเดียร์เรามาดูว่าจะว่าหนีจะว่าตัวนี้มาไหมถ้าก็แต่จะโดนโลกอสอยู่ซะสังเกตุดูอันนั้นจะโดนโลกอสละจ้าโรอีเอริลูทาวระมีนี่ละโมฟูพิลาบีทาวระเปียกเวทวาร์เรียลาพิเต้เอร่าจ้าโร อันนั้นฮิลิชันนิสันลูกคอร์อุสีราวาระนี่ฮิลิชันโดเลอิงเลยลูกคอร์อันนั้นฮิลิชันนี่ฮิลิชันอุสีราวาระอุสีราสุระตีพิจารณาเนาะทำลาเราเพราะมันลาเราขาดพิจารณาเอรังก็อุสีราวาระเอริวาระนักคุ้นจะรู้ว่าส่วนใหญ่ในราดีจีเวยาสับยามเปียวเรสการีเวทายาสับยากะตัดตัดโดนโลก ที่สกาเลยเป็นร่มมาไม่เบี้ยวอันดับตัวโลกที่สกาเลยเป็นร่มมาไม่เบี้ยวแล้วตัดที่ยากอะไรสิอันดับว่าโลกสุดท้ายก็อันดับว่าโลกอันดับว่าโลกสุดละโลกโลกาจีฮะอันดับว่าสูงอภัยชาชีเร่ โลกาจีฮะสงฆ์ดัชชีเรนุสโลชินสงฆ์ตัวเรนี่ยาวโลชินได้ยาปีตัวละยาตัวเรสุดโมเวห์มองอันนั้นดาวโลกโลกาจีฮะสงฆ์เป็นชาไม่ชีวุสะเป็นรูปมายาตัวมันโมหูเสลบีโรตัวนี้มาเวลอันดาวโลกโลกาจีสงฆ์ตัวละชีดะเนี่ยอันนั้นดาวโลกโลกาจีสงฆ์ตัวละไม่ชีวุสงฆ์ไม่ชีวุสุระ ที่วารันนักหัวเลยที่คุณเนี่ยที่คุณสังเกตุเลยอย่าไปเจอที่สกาวเลยมีสอบยามมาเปียวถ้าจะมุอาบยากระดาเสียมาเปียวหัวได้เนาะงาคุณมีโอกาสไปเลยหรือสิจันซีวันตัมตรีรันซีวันเนตรีระตรีระสุระยุคขณะโกจีซีวันสุระอันตะคลีพวกนี้เราเนี่ยมาลุมิโอเรเลเปียวนี่จะรับไว้อันตะเนโก เอาก่อนอันนั้นเนี่ยขนาดกูอันนั้นเนี่ยกูเมียนี่เดี๋ยวนี้สูบปีละเปล่าจะเลี้ยงเลยบ่เอริบะอันนั้นเนี่ยกูอะดูดูเวลาสีวันเนี่ยตรีระดูดูเวลุอยู่ซาร์ฮะจะคุ้มชีวิตตุสุลูรักะจันสีวันจันตรีระสีวันที่เป็นตรีระอันนั้นที่เป็นกูที่เป็นอันนั้นที่เนี่ยกูอะทุ่มช้านาว
สีวันเนี่ยตรีระดูดูไปแต่เช่นสีวันเนี่ยตรีระดูดูลูกเปล่าเลยลูกสิสีวันเปล่าเองตรีระเปล่าตรีระเปล่าเองสีวันเปล่าเด็กบ่แต่เลยไปคนนั้นก็อันนั้นจะโดนล็อกก็ทาวระเปล่าตัวเรศุเรนี่ลิสเซนอุศิราวาราไปป้ามาไม่ถูกอุศิราวาราก็ตั้งอยู่ที่ผู้ ด้วยขอบีรบย้อนนี่เลยสกาดาพิเศษป่ะอารมณ์ฮะอาจารย์วารันเนี่ยปฏิทารีจีเวทารีอะนับตุนเนี่ยสังเจมีพิอเรสกาบารุสุยนั่นเป็นชาวกันอินยันสีวันอินยันตรีระอันเด็กอาจจะชาโกอาจจะชาอันนั้นเนี่ยโกตูรุมาวูเร เออขณะกูยิบยาสีตัวเบี้ยแต่เคลียร์เราสิเนี่ยเอามาไว้สุดเลยอ๋อประมาณตัวนี้เนี่ยตัวรู้เว้ยวิญญาณนี่สุดละวิญญาณเนี่ยดีกว่ากันอีกหัวกว่ากูตัวนี้สุดเลยตัวมีอยู่เบ็ดฮะเอากันละอินยันสีวันอินยันตรีดันสุดเลยสกาจารอีจันเนลลิสเซงก็เปล่าตรีราจีก็เราไม่มีตรีราจีไม่มีอะไรดูแรงอันตีเลย เตยด้วยเช่นตัวบีโร่มีอยู่อะไรรู้มีชัวร์อะไรรู้ไม่ใช่กูละตรีราจีก็ไม่มีดูเรื่องก็มีอะไรเทนี่ละวิญญาณเรื่องมีอะไรเทนี่ฮะสีวาเรื่องมีอะไรเทนี่ละที่ว่านี่กูบอกกูตัวบีเออถ้าอีจันเนลลิสเซนต์กูเว้ยตัดดาวอะไรดาวกูเลยมีสอบยาไปร้องมาไม่เบียวดีสักคำอยู่ อาเทียนยูซาเตียดับเชลูยาสอบยาไม่เบียวเราคนคุ้มยองคนคุ้มกันเลยบีโร่สิคุกโกกุเซกุเอริคองันเนี่ยจะเสียที่ดีเลวกว่ายูซาตะคุยองมันตัวปาเบียวร้องสอบฮอตี จะทากระโดปรามรณะจะทากระโดสุราดีเนี่ยตัดวารีอยู่เจ้าแต่ช่วงนี้มาจะทากระดาสุรามีสอบยาลูกเจ้าที่นี้มาจะทากระโดสุราตัดวะตัดวะหาเด็กปรามรณะตีบีเรนเอามาฮอดีเสลบีโรชินีเร่ประมาณอายุสั้นเนี่ยตัวมันดูกุล่ะ ตีบีเรนเอาตัดดัวฮะพิณีเดเร่ลูกที่เราอยู่ซ่าเอานั่นก็เลยพยายามมาเบียวจีนพยายามมาห้องอาจจะกระทำตีบีเนาะตัดดัวฮะพิณีเร่สุระมาเบียวเพียแล้วเด็กคนนั้นก็เดินเนี่ยยิ้มบีร์เนาะน่าฮอดีจะทำกระโดดปรามรณะตีบีเรนเอาตัดดัวฮะมาพิจารณ์กู ดาวกูเลยมีสอบยามาเดียวนั่นก็คือฮอดีซ่านาซาฮอดีจะทำกันดอปรามารณะแต่ดูว่าฮะตีปีเรนเอาจะชูพิเศษจะชูไม่พิเศษพูดแต่เดียวเช่นฮอดีซ่านาซาฮอดีพิจารณาสิ่งใดไม่พิจารณาสิ่งใดฮะ เอริสกาโกเลมยาสอบยาไม่เบียวนั่นก็คือการดับเบิลเนกเตนเนตัวนั้นตัวนิวาฮอดีนั่นน่าฮอดีจะทำกันดอปรามรณะนั่นตัวเดียวฮะตีบีเรนเอาไม่พิจารณ์เลยลงลงนี้ไม่พิจารณ์เราไม่เข้าฟูสตัวความรู้ธรรมะท่าเบี้ยหามาตัวเดียวนั่นลูกช้าช้าท่า มาพิจารณาลูกพี่อบีรมาเดี๋ยวกันเนี่ยมีเรื่องว่ามาพิจารณาสิเราเรื่องว่ามาพิจารณาผู้จีรมาเข้าป่าอุลุพิจารณ์นะเข้ากันดีลูกอันนี้ว่าอะไรสิ่งเดียวอ๋ออารมณ์ปองนั่นเองข้าจะรออัตตาวาทันเนี่ยปฏิเดติอายุสัตว์ด้วยเอเทนเซมิโอชีเอร่าอันนี้สอบยามมาพิจารณาสักสักครู่ ยาสอบยาเดี๋ยวมึงก็รู้พยายามจะดีด่าเรื่องเลยเว้ยที่สังหารเนี่ยปัจจัยลาวีเราไม่เพียวแต่เนี่ยปัจจัยพี่ไม่ลาเลยสิ
Si miasa viane pada biro, tariya meja. Odiya sura provide. Engkau ni kema, odiya tau sura si. Eri odiya sura provide ga. Di sejen pada biro miasa viau meja. Sengkoro mare. Lokaji ya mire. Di cekup piao pada lah. Ya sabya, dah ngamai piao ure, di sekarang ngamai piao ure. Ada tetol logo. Ida mewadisan moga menya. Lokaji ya memiehu dada mandecaha ma. Di sekarang piao, di sekarang u. Dilo yusa pada lah. Dah leng ngamai piao ure ya. Elu sejak lu tu melai dah. Ya sabya, ngada kuang piao. Nama beliau naik mukre dariu, nama beliau mukre. Enak tu asal mele, niwa awne. Siapa yang bahagian lu nama beliau lah tu. Surah biasa biasa. Dari ka adui adhin ini dah cedek. Mandi ama mau dah, dah jamu nama beliau lah. Adui adhin ini cedek yang maka. Di sekali, atas tanhida. Nanti bersih deh, sekarang mahu bule. Adi jamah seria kan, niato ajan nene, si tanya masih bule, niato ajan ya, sahgali dah mampu. Tetapi warga niato ajan cemo udil lah deh, sahgali pun deh, dah agak bama ku masih. Sahgu mampu. Tanah yaji kan, ningui boleh mampu. Tanah yaji kan, nabi lumjau cencer. Kedah mukin jauh lembap sepu, siapa tu kari cuci ibu dalam lembap sepu. Seinggalau ejam boleh cuma biu, adinya ni jauh boleh cuma biu. Nibahan sura, tawawat dia ni leh masih lembu de, tak jauh mulu ngam biora. Tanya suami ayah siapa di luar, no? Tapi sebenarnya bahagia orang tuh dua sembilan. Tapi dia bungsu sebenarnya bahagia orang. Eh, ngaga tawa dia ada itu tipi lo. Tapi tawa kali gue kiri dah ni jadi gak senjebo. Toka beri dia ada lumia bu. Khusyeh jen sesiye ada lama cungin doa bu. Nibang jauh jauh langgang gue tuh ya bu. Nibang gue mau mau view bu sura. Uti chane ngābhyāha, kūtai ammantīre te yāmyūta ngābhyōre. Elu pshī laite kājaro, eri otiyā prabhaika bhaṭham mībhyān nōsā. Asyambhyāre, asyambhyā hore te yāha, nōkājīga tattvārīgu, bhanyāyālā, tāndhyāga lūtvāo, bhanyāyālā, Tandaiyaka ni chokshan bhibhi le, Tumbong dhapong chok bhibhi la, Tumho nabong dhapong chok bhibhi la. Mere. Noka maashita tattvare go, Shambhya di nila ne, Tandaiyaka lukam, Tandaiyaka ni bhiro, Bhanayao chok bhibhi le, Nebhango bhanayao po bhibhi le, Di megon tham bhibhya. Mere khajara, Yashabhya, Pahamam piyao rao tu. Nyai ni lah. Elu nyai ni dek kama. Si ananda gani biro. Eh, tu mera aku mesti naik lu biasa biasa nyai ni dek lu tengah tengah ni me. So bi si ananda gak jauhin biro pabio. Eh, ngaku kemarin aku biar mere. Nesa di dama. Lu nyai dek di tahun tadi. Nyuri sura si an si dek depan, no. Nesa di dama sura. แต่ฉันในงานนี้เนี่ยนี่ดีด้วยจังลงจงยี่เกี่ยมยุสิสิทันขันธ์นี่เนี่ยแต่ถ้าเรามีอยู่ดีฮะแต่ก้าวออกจากบ่อเทวทัศน์แต่ได้นี่ดีมีมีการบีรอดก้าวออกจากบ่อเทวทัศน์ลงจงยี่ก็ดีกับเต็มจัตตาร์เนี่ยจะคุ้มเอริมาแต่ก้าวสองงานเลยลงเกี่ยมป้าบีรอดดีอย่างทำอย่างเด็กปุ๊กเชิดเด็ด
โยโย่หลับไปแล้วสิเสียเลยเด็กขาดจระเป็นยามะป้องนี่ละไม่ใช่หูน้าสมัยจังเลยเด็กของชาวเวรุยาเราอ่อนดอกป้องไม่ใช่หูอารมณ์มันโยโย่ขยันกันไปแล้วลงนี่ละเด็กอาบอกจะป้องเท่าไหร่สิ่งตัวก็ไอ้ดอกเวรุดีแต่เลยสิที่มีอยู่ได้เว้นได้ดูดีทัดได้ดูดีอารมณ์มันที่จะป้องเท่ากันเว้นยาเลยที่จะป้องเท่ากันเว้นทัดจระเลย มีเรื่องเว้นยาวอะไรลูกดีมันจะมีอะไรจะบอกเท่าไหร่เว้นเนี่ยลูกเป็นเนี่ยเว้นบีบีลูกตัวมันเสพุตัวเดียวที่มีเรื่องมายาวนี่เลยปกติฮะที่บอกกับเว้นอะไรไปลูกไปทะเลาะไปตัวเส้นอะไรเด็ดเอ็นอะไรลูกเว้ยเด็ดยังสอบพยายามอ่ะนั่นตัวอะไรเป็นเนี่ยตั้งแต่ยาวก็ชอบบีบีเลยสุดละ ทำอยู่มั้ยยศพยาลงแล้วไม่พิวตัวโตตอนนี้ยังว่ากันลุตตัวเด็กปกุมันเนี่ยนิวรณะงาวาลุสุเรศเสียอันยิ่งเจริอังกุดูกุปิสุทัดเดวาวาเดียร์เลยกามิสันดากามโกมอมาขันซาลุเรศเสียขันดาเรศีเรลอบาเรศีเรพยาบาระอลูมจาราเรศีเรที่นามิดาเสียอาริสุนิทาเรศีเร อุตส่าห์กู้กู้สักสิ่งที่ไม่ดีเนี่ยนะรู้สิ่งที่มาโอ้นาวดายาผู้บ้านนี่นะรู้วิศกิจสัตว์ตั้งแต่ยับเช่นนี่นะรู้สุดเลยอดีตยังกูอาบโยตัวสิ่งนั้นเด็ดตัววาดียาดีกูตมารีสวนอาเนเพชรแต่ที่เป็นเรื่องเล็บบ้าบ่มาแต่ที่เดียวกูเชื่อใจบีผู้เส้นคนนี้บ้าปัวปีลูกยาวตัวจาราจีเว อารมณ์ฮะในบางวันเนี่ยปกติฮะที่หลังอ่ะเป็นวันเนี่ยลูกที่ลูกไปดีเป็นเนี่ยวันตัวอวิสุรามีสอบพยายามมาทำอยู่เส้นทางด้วยคนนี้ทำเลิกฟูเลยเอากันล่ะตัวนี้บางวันอ่ะที่หลังอ่ะเป็นวันเนี่ยสุราอุติคนนั้นก็จะก้าวสั่งว่าที่มีอยู่เรื่องวันนี้ดูดีฮะที่จะก้าวกันจีเป็นวันเนี่ยลูกที่จะรู้เว้ยเป็นเนี่ยวันเนี่ยสุราอุตุมาทำมาทำบุเอาน่ะลูกเอ็มยาสอบยากันในบางวันยังตัวเด็กปกติฮะที่หลังยังอ่ะ เอ็นอะไรเว้ยยศวิญญาณในบางอย่างยศตัวเราเว้ยลูกตีเดินลูกเว้ยยศวิญญาณมันกันเนี่ยเดียวก็ฮอบบี้ที่มันกันเนี่ยหลังจากงานนี้ในบางอย่างจะได้ลูกเมื่อคนนั้นก็อัตตาวาระกูเว้ยจะมีอะไรบีร์มีลูกยศวิญญาณมาพีได้ตัดวาสุเรศลูกเนี่ยถ้ามีลูกยศวิญญาณ มาพีเว้นนี่นะไม่มีเราไม่พีในลูกไม่พีบุลูไม่เทนลีในลูกเช่นอันนั้นก็เว้นปีรับเจ้าเลยอะไรตัวทั้งหมดเหรอครับที่เมื่อก่อนเนี่ยปัตตาบีเราอารมณ์เจตนาเจตเลยที่เมื่อก่อนกูอนาถเว้นแต่เที่ยงกูเลยเว้ยพระไวยที่เมื่อบุเรอนาถเว้นแต่เที่ยงกับพระไวยที่ยังกูยาวตัวเลยข้าเจ้าอ่ะ กรรมายะเจ้าหน้ากาจีโดลาบีเจ้าหน้ากาจีลาบีสบีโดพระไวยเด็กตู้ก็ไว้ไม่ได้แกแต่เที่ยงพิจารณาเอาอย่างกรรมายะอยู่ว่าเราทุกพิจารณาเอาสุรนารวินเดที่ยี่อะไรป่าเลยตัวยันว่าเพียงนารวินเดที่ยี่อะไรดังว่าจะน่าป่าเลยอดีตยันได้ไม่ใช่บุรุษเชิงเอาเทนเลยไหมตัวยันแท้เด้อลูกมีเด็กตู้บาปเยอะเลยสิ ยังสอบพี่อาเยอายุสักอเมียนี่ก็ตัวกงมดีว่าอู้เลยชาวไร่เด้เนาะเอ็นอะไรสโลจิมดีบุษโอยยังหันดังอะไรพูดอะไรบ้างยังหันนี่เยอายุสักอเมียนก็พิจารณาอ่ะยังหันนี่เยอเมียนก็เลยเป็นมดีว่าอู้เลยกงลงตัวมดีไหนมาอู้ถ้าเป็นมดีบุษโอยจริงแต่เที่ยงเยอเมียนก็พิจารณาสโลอาเปียวรู้สโล ที่วิโรอเมียนเบียวโมยาลอยบาร์เร่เด็กคุรอรุอเมียนยิ่งเบียวจ้าบ่าวสุรบเจ้าระบบพระไวยเดียวกันงาอเมียงาโรโลกาเยียทาวระเมียเร่ทางงาอเมียเมตแนวเดียวกันสันเจมีเบียวเบียนเนงาอเมียงาโรโลกาเยียมันเมียบุรีแล้วว่าพิลลาบีเรนเอาแล้วว่าเปียตัวเรนเอาทำมาบ่าว เดียวกับเบียวเนี่ยโลกาญาสมบัญชาสิเดียวกับโลกาญาสมบัญชามสิแนวเดียวกับเบียวเลยแต่เนี่ยกูสระดูดูเวสีวันเนี่ยตรีดาดูดูเว
สีวะเจตรีระเจนอกเดียวก็บ่ฮู้เด้สีวะตฉาตรีระก็ตฉาเด้ฮอเตียวเนี่ยเตียวอายุสาริไม่ตู้จักอีนอกเดียวก็เปล่าเด้ตัตวะสรันเทวีนอกผิดเด้นอกเดียวก็ไม่ผิดผู้เด้นอกเดียวก็ระกาผิดทานแล้วสิเด้ไม่ผิดทานแล้วสิเด้นอกเดียวก็ลงว่าไม่ผิดผู้ตลอดลงว่าไม่ผิดผู้เลยไม่ฮู้บ่ผู้สุมันเต็มมาจักหลุบจัก ไอ้ลูกตัวรู้อยู่สาริเจ้าเนี่ยข้าจารอนาถเวนตรีก็บาเจ้ารู้สุดข้อที่เชื่อมยินเจ็ดเดียกูรู้อย่างมาอยู่เนี่ยมีนี่ได้เจ็ดเดียไอ้ที่มาอยู่เนี่ยมีหาเดียพระเจ้าข้อตาลูกสุดเลยตัวว่าสิ่งก็มันมากันเดียร์กูนาเกียร์ก็จังตะคุกูรู้อย่างตั้งนั้นมาย้อนอีกตัวมันเนี่ยดีการะเส้นสัญญ์เข้มเป็นผู้กันเลยไปจังตะคุกูเลย อายุนี้ดอมนาฬิการะเส้นสัญญ์มัชชีดีตัวจังอายุนี้ดอมนาฬิการะจังที่จังนักคุยจังก็ล่ะเด้มาอยู่เนี่ยเช่นมีเนี่ยได้พิบาร์เอรีเช่นมีนี่ฮะอารมณ์ฮะปฏิสัตตมุปปันนะจังเดียจังพิลาระติงขดะจังเมพิธามโหจังเดียก็พันนิทาระพันนิทาลุทาริกะมันมีเดอายุสาริได้พิเดเอรีมันมีเดอายุสาฮะทุกข์ขาวเวกรรู้อารมณ์ฮะทุกข์ขาวเยาวนี้เดบุกุรีลุ นาราเวนต์เทจีอารมณ์เปลี่ยวเปลี่ยวเลยเดี๋ยวข้าจะรับพระบิดาเมื่อแก่ทูอยู่ในรอบเปลี่ยวบีบีแก่แต่เทจีมีเปลี่ยวบ้านเลยสิแต่เทจีพาเปลี่ยวลงสิจังเดียก็พันดีทาร์เลยจังจะพิบอลาร์เลยติงขึ้นได้เดียอารมณ์ฮะแต่ว่าเดียอารมณ์ฮะจังงูมีดีบีรอบเช็ดเดียจังเดียก็พันดีทาร์ ไอ้ที่เจ้าเดียก็พันดีทาร์เลยตบาวาเดียมันเนี่ยมันไม่รู้มันไม่รู้เลยตบาวาเดียมันเนี่ยทุกข์ขาวเลยไอ้ที่เดียรู้นี่แต่มาไม่งาเลยไม่รู้นี่ต้องทำมันต้องมีงาเลยไม่รู้นั่นเป็นตัวอันดังงาเอ๋ชาวรามีเรื่องอันดังเลยไม่รู้ลูกจะนึกอะไรลูกมีมาเลย แต่ก็พุทธภาษาเดียวเองมีนุ่มไม่ยามเขากันอาจารย์โยธาเปลี่ยวเลยสิอาจารย์เดียก็ป้องสับปีรอลูกท้าเด็กติงขดเดียมันนี่ยามมันมีบุมันมีเรื่องอะไรดีทุกข์ทุกข์ขับเส้นนี้เด็กทว่าเดียมันนี่ยากูงาหามหูงาเล่มหูงาเอ๋อดาเล่มหูผู้ลุ มันกันเนี่ยมีเนี่ยชูมีอะไรเด็ดถ้าพูดภาษาไทยมีเส้นมีพูดภาษาอะไรมีไหมจ้ะแต่ถ้าบางปุ๊กเดียวมีดีได้ไหมมีมาไหมนี่ถ้ามามาสุระอีถ้ามามาสุระถ้างาหาลูมีถ้านายมีไหมตัวอีถ้าหามาดมีลูมีลูสิงายงาเวลูมีลูสิงมานายมีไหมอีถ้ามีอัตตาลูมีลูสิงเทตีมีไหม อ๋อจันนามานะเทติสุเรอดุยรินเนี่ยดุยทาร์เรียาไปรู้มาหมอบูถ้าจะมาลุตุรุกินเส้นตัวลุสิงาหมอบูงาเลมหมอบูงาเอ็ดอะไรหมอบูลุมันกันเนี่ยมีเนี่ยมีอะไรจะนู้ยมีอะไรที่ได้มาลุเปลี่ยนอะไรกันเตติประไวเดียกับบาวันเปลี่ยนจารุสิแต่เทจิเล่พาทูเล่ ตั้งแต่เดียมันเนี่ยมันมีเอวมันมีอะไรทุกข์ไม่ได้ทุกข์ยาวนี่เลยรู้เวลุสโรมหัพูเรจะนึกว่าอะไรทุกข์กูงาหามหัพูงาเล่มหัพูงาเอ็ดอะไรมหัพูที่เดลเล่ปูบีโรจะนึกว่าที่ดีเลยถ้าสาลีเวชีดีเลยพูดออกมาที่เดลปูบีโรเลยที่ที่อะไรจอมพยอนัยเนื้อสโรประบายเดียอะไรนั่นเลยไม่ตรู้เสียเสียสักคำไม่พยอนจารอ มันมีเยอะจ้าเราเอริตตุดามาที่เราไม่ตั้งใจทำเลยเอราบุรุษมาตัดเดียวเองมีเงาอนาคตเป็นเดทีเองมีฮะบุรุษมาตัดเดียวเองมีตะคุเวปอลินเนตเองมีตะคุเวเอราดีไม่ก่อนนี่เนี่ยปัตติบีโรทุกข์ทุกข์ขากันแล้วเนาะมีอะไรไม่นี่จ้าเนี่ยสอบยากุลลาลาบีโรมีเรื่องบุกุรีเนรังหกุ อีกคำนี้เอริเมียเทมเอ็กกิวิสัตตุสุราชีเอริเอ็กกิวิสัตตุกะวิสัคุตตาสุเร
ปรบัยจีก็ญาติสาวพญาโหดีเมฆก็นี่ล่ะไม่รู้ดิเมฆก็เสียเจ็บญาติสาวพญาไม่ฮอดเมฆก็เสียเจ็บดิไม่ပြောล่ะดิไม่อาชินพญาโลกะจีก็เมยเดที่สึกาပြောล่ะที่โหลล้าลูกไม่တော့เฮ้ดาก็อะเทียนอเมญนี้ตะคู่ญาติน่ะဖြစ်ပါတယ်ญาติสาวพญาပြောดาอะเทียนอเมญนี้ตะคู่ญาติน่ะဖြစ်ตาเว้ ဒါဖြင့်အတ္တတတော်လောကောလောကကြီးကမမြဲဘူးလားဆိုတော့ဒါလည်းအထင်အမြင်အယူဆတရားတာဖြစ်ပါတယ်ဒီမြတ်စွာဘုရားဒီလိုပဲဖြေတယ်မြဲတယ်လို့လည်းမဖြေဘူးမမြဲဘူးလို့လည်းမဖြေဘူးเนาะဒါအထင်အမြင်တစ်ခုသာဖြစ်တယ်နောက်ဆုံးမှတတ္တဝါတရားဟာတည်ပြီးတဲ့နောက်ဖြစ်သေးလားလို့ဆိုတော့ဒါလည်းအထင်အမြင်တစ်ခုသာဖြစ်တယ်လို့မြတ်စွာဘုရားပြောအဲ့ဒီအထင်အမြင်တွေကိုငါလုံးဝဖယ်ထားပြီးလုံးဝအထင်အမ
Xin bia ba bia lu ti tin mien ni bo ma bia lu a bia mien na ro ong lu mi lo. Ha ti tin mien ni ha. A jo jang si li om mu le mi si bu. Nya to a chin chin bu dwe a sa ga li dong ma pi bu. Tan ni a wo ga nying we bu a dwe da ri ken jia bu. Sin ye do ka ri chou nyen bu lo wa ma pi bu. A di nyan ni do de yin dan la bu sin na lo e chan bu. เนาะท่าว่าไงเนี่ยนิพพานဆိုတဲ့အငိမ့်တက်ကိုရဖို့လုံးဝအကျိုးမပြုဘူးထားကြောင့်မလို့ငါဓာတွေကိုလုံးဝလက်မခံဘူးလို့မြတ်စွာဘုရားအဲ့လိုဟောလိုက်တဲ့အခါကျတော့မြတ်စွာဘုရားကဆက်ပြီးတော့မိန်ကြားတယ်ဒါဖြင့်အရှင်ဘုရားလက်ခံတာကဘာလဲအရှင်ဘုရားပြောတယ်ဘုရားကတာကဘာလဲပေါ့အရှင်ဘုရားဘာပြောလဲ ဒီဆက်ချက်ကိုအရှင်ဘုရားမပြောဘူးဆိုလို့ရှိရင်အရှင်ဘုရားပြောတဲ့တရားကဘာလဲဆိုတော့ငါပြောတာကတော့ခန္ဓာ၅ပါးပဲတတ္တဝါတို့သမ္မတနေတဲ့အရာမှာရူပခန္ဓာဝေဒနာခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်ခန္ဓာတတ္တဝါတွေရဲ့တဏ္ဍာမှာရုပ်ခန္ဓာရှိတယ်ခံစားမှုဆိုတဲ့ဝေဒနာရှိတယ်မှတ်သားမှုဆိုတဲ့သိညာရှိတယ် လုံးစောကြံတွေးတဲ့သင်္ခါရရှိတယ်တိတဲ့အသိစိတ်ဝိညာဉ်နဲ့ခန္ဓာရှိတယ်ရူပခန္ဓာဆိုတာဒါပဲထိုရူပခန္ဓာရဲ့အကြောင်းတရားဆိုတာဒါပဲရူပခန္ဓာချုပ်ငြိမ်းကြောင်းဆိုတာဒါပဲဆိုတဲ့ငါကိုယ်တိုင်ကရုပ်ဆိုတာကိုလည်းသိတယ်ရုပ်ရဲ့အကြောင်းကိုလည်းသိတယ်ရုပ်ချုပ်ငြိမ်းရဲ့အကြောင်းကိုလည်းသိတယ်ထို့တူပဲဝေဒနာကိုလည်းသိတယ်ဝေဒနာရဲ့အကြောင်းကိုလည်းသိတယ်ဝေဒနာချုပ်
ตังคาระวิญญาณสุราริโกละติเรตังคาระวิญญาณโยเฉุญญ์มุผิดมุผิดจ้องเนี่ยฉุญจ้องโหละมาติเรลุเอริลุติติด้วยจ้องงามาอะเทนอะเมนนี่สรแต่คู่มาไม่ရှိหูติชาติดาฤกษ์ရှိတယ်ပေါ့မမမကန်နေကိုအထင်အမြင်နေနဲ့ငါယူဆတာတခုမှမရှိဘူးတဲ့အေးတခုမှမရှိသည့်အတွက်ကြောင့် အဟံကာရငါလို့တွေးเสียရှိအောင်မလားရုပ်ဆိုတာရုပ်ပဲဝေဒနာဝေဒနာပဲတင်ညာတင်ညာပဲသူ့တဘာဝတရားပဲအဲ့ဒီရုပ်ဝေဒနာတင်ညာသင်္ခါရတွေကိုငါလို့ဘယ်တော့မှမတွေးဘူးအဟံကာရဒိဋ္ဌိမမံကာရငါဥစ္စာလို့မတွေးဘူးငါဆိုတာမှမရှိရင်ငါဥစ္စာဆိုတာရှိနိုင်မှာမလားငါဆိုတာမှမရှိရင်ငါဥစ္စာပဲရှိမလဲ ဘာလို့ဆိုတော့ငါရှိမှငါဥစ္စာဆိုတာပြောလို့ရမှာကိုငါဆိုတာမှမရှိရင်ငါဥစ္စာဆိုတာလည်းမရှိဘူးအော်ဒါတွေနဲ့ပတ်သက်ပြီးတော့အထင်အမြင်မာနတက်เสียလည်းမရှိဘူးတဲ့အဲ့ဒါလို့တဏ္ဏမာနဒိဋ္ဌိတွေကုံသွားလို့ငါတို့သူ့ရဲ့ဒီတဏ္ဏမာနဒိဋ္ဌိတွေကိုဖယ်ရှားနိုင်နိုင်တဲ့ပုဂ္ဂိုလ်ရဲ့စိတ်ဓာတ်အစွဲလန်းနေကင်းပြီးတော့လုံးဝလွတ်မြောက်သွားတဲ့ပုဂ္ဂိုလ်သာဖြစ်တ
ปุถุชนก็ถ้าก็เปลี่ยนไม่เปลี่ยนเลยเช่นเดียวกันเลยเอลุลลุ่มยาวเดชสิ่งสิ่งเดชปุกุฮะตัวเปลี่ยนกายลาเปลี่ยนมีตัตวะปุกุสระเนาะปุกุเนี่ยเปลี่ยนไม่ละปุกุฮะเดชผิดตีดละน้ำว่ามาเปลี่ยนผิดละตัวไม่ละผิดละ
ฮะพี่เจ้าลูกเลยไม่สนใจมั้งแต่บาปเยอะแล้วนั่นสิยันถ้าปุ๊กปุ๊กวิมุตตาสิกะลูกไม่เอาตัวอะไรสิกสิกเลยฮะแต่นามานาเดทีเลยอารมณ์อะไรนี่กิริยาอะไรนี่ลดตัวส่วนเรามีสิลดตัวอะไรปุ๊กเดียวหาเลยเปลี่ยนมือเดียวแล้วฮะมือเดียวไม่เปลี่ยนแต่เปลี่ยนมือเราอุลมือเราอุลเลยสูรุมยาอุลแต่เปลี่ยนจะช่วยมือจะช่วยมือได้มือเราอุลแล้วเอ็ดลูกเลยเปลี่ยนมือยาอุล มาเมื่อวูทุกท่อมาเมื่อวูเลยมหัพูโลเปลี่ยนเลยเลี้ยเช่ตัวผู้ป่วยเนาะอินเวสติเกชันเอาคอร์ชั่นเลี้ยเช่เนี่ยเปลี่ยนละดาลาฮูฮาลาฮูฮาเดชูดาเดชูลาดามหัพูเนาะมหัพูเลยมหัพูลาสเวตะกามิโอเนลลาลาแต่อันนี้ยามาคิดอะไรคลุกสบิดบอมิโอริบอ เออยานะปุ๊กว่าพิชทานแล้วมะฮู้ไม่พิชทานแล้วมะฮู้จะช่วยพี่จะช่วยไม่พี่ผู้สาวแล้วมะฮู้แล้วว่าไม่พี่ผู้แล้วว่าไม่พี่ผู้มะฮู้ผู้สาวแล้วมะฮู้ผู้สาวที่เลี้ยเช่เท่ามาแต่คุณมาไม่เว้นผู้สาวว่าสักคนเดียวยาสีเลดวาร์ยาสีเลดวาร์ว่าเบี้ยวรุ่นก็คนนั้นก็เสียบยาพี่ทาร์เรสกาลีรีเจ้าเสียบยาปอมาจีนูราลีรีเจ้าเบี้ยวตัววีเด็ดวีรอปูวีรอมาดีพี่ตัววีตันยารีปูเว้นลาวีลุทว่าเช่า สุรบยาสอบยาก็เอ้ยเว้นมาบ่เลยไม่อยู่สักกว่าตั้งอยู่เลยเมนูชาววัดละเล่นขันทาร์เรปุกุเดียวหาตั้งอย่างเว้นเสียไปเด็ดที่เช่าไม่ดังลีเนบาร์เลยเอริมามยาสอบยาก็อุบมาลีเนเชียนยาเลยดูแกเมนชีมามีดาวคลีตะคุดด้วยไหมนะตีชาลีเนเส้นสาจีเนาะมีดาวคลีตะคุดเจ้าลีเนสโลชิมาชีมามีดาวคลีชีเรลุไม่ตีไหนอุล่ะ ยาสอบยาไม่ได้วิสากอดะไม่ใช่มามีดอกคลีตะคุเต่าหนีมีดอกคลีงาใช่มาสีเดียวมันตีวุ้งละสตีบาลเลยแต่เพียงเอริมีดอกเลยค่ะพระเจ้าเต่าหนีราดองสระตีลาเลยสตีเดลาวซาลีบอกมาเต่าลาวซาลีสีดูเต่าหนีเอาเกล้าเทมอกันเนี่ยมีดอกคลีเต่าหนีเทนสุเรลาวซาบอเอริลูลาวซาลีตะคุบอกมามีผิวปีดอกมีดอกคลีเต่าหนีด่าเลยตีไหน แกก็มีลองซากงตัวลูกมีดอกคลีเงยตัวไอ้ที่เงยตัวอะไรมันตีไหนมึงล่ะตีไหนเลยแกก็มีไอ้เรื่องเงยตัวเนี่ยมีกันเลยฮะเสียยาเทยาวตัวสละอันตองยาเทมาละนาวยาเทมาละเมียวยาเทมาละเปย์ยาวตัวตรงส่วนปลุกเปลี่ยนตรงเนี่ยแกพูดอยู่เรื่อยๆเส้นสัจจ์เนาะเงยตัวเนี่ยมีดอกคลีฮะเปย์ยาวตัว เชี่ยยาวตัวนั่นละนาวยาวตัวนั่นละตองยาวตัวนั่นละอย่าลืมเนี่ยนะเนี่ยมีละเชี่ยยาวตัวนั่นละเอายาวตัวนั่นละเบี้ยยาวตัวนั่นลูกเบี้ยลูกยาวเอ้ยวิสากรดังอ่ะเชี่ยพี่อาร์เด็กเบี้ยยาวตัวนั่นลูกเบี้ยลูกมียาวูเร่ลองซาติงลูกมีเงินตัวอะไรเบี้ยลูกยาวอะไรไม่เอ้ยเด็กเอ้ยอะไรใจไม่เอ้ยเด็กวิมุตตาสิทธะพิจตัวอะไรยานะปุกุฮะลองซาติงลูกมีเงินตัวนั่นลูกเงินตัวนั่นลูกเบี้ยวอะไรเด็ก คนยามาพิจารณาดีนี้ยามาไม่พิจารณาเปลี่ยวลมยาวูเรียดาเปลี่ยวละเข้ากันเอเดลูกเปลี่ยวอะไรเด็กข้าจารมาวิสากรดาตบหัวปองตัวบีโรตุยเอยูวาราเรกุสอนบีโรตาดนาวันดานยามพิจิกุเปลี่ยวตัวเลยเอรินี้ยามโบราณบัดดาวันยามพิจิขันยูเรนาวโดตาดนาวันดานยามพิจิเปลี่ยวตัวเลยแต่ละเอกิวิสัตตุสุบราชีเดปอนะที่เมื่อก่อนเนี่ยปัตตาดา ไอ้ทารินเนี่ยพัตเตอร์วีโร่เนี่ยสวาบิยาลาบิโร่เยซูเรกุรอร์วาชิดีตุนนั่นเองอะมาลูจ่าปูตามาลูจ่าสุระตุยมีเก่งอะพากเก่งอะมาลูจ่ามาลูจ่าเอต้าโอพี่นั่นเองนั่นเองเป็นอะมาลูจ่าปูตาไอ้ที่มาลูจ่าปูตาสุระยังฮังอะตัวนี่ข้าเจ้าเทนี่ยินตุยเร่ โลกาจีอาเมียดละโลกาจีอาไม่เมียบุละตัดวารีตีบีเรนเอาพิเศษตีดละไม่พิเศษบุละสุเลยที่เชื่อถือเนี่ยสอบยากะที่ที่ป้าป้าไม่เบี้ยวบุเรยันในใจงาตัวเยซูไหมที่ที่ป้าป้าเบี้ยวไหมไม่เบี้ยวลมยาวจะคู่หรือเบี้ยวหรอไม่ละตอนนั้นคู่เดียวจะคู่หรือเบี้ยวไหมบ่
ดีลูกสาวเราเนี่ยเนี่ยเรามาเนี่ยมาเนี่ยวุ้ดคู่เราเปล่าดูดูอยู่ชัดเนาะยาสวาบยาดีเสกุลูอาบยากระดาดูมาเปล่าวุ้ดเวทาร์เลยเปี่ยมันทั่วฟูตัวมูงาฮอร์เรห์ฮามฮอร์ฟูลูเวงามาฮอร์ฟูลูเวดีลูกเปล่าละเอ้อตุสิทธิ์เหรอมางาสวาบยาสิตัวเยสุเวเสียงเปล่าเปี่ยมเปี่ยมที่เมกอนี่ มาเชื่อวุ้นสุนุชินตุตาตนาบอกมาเสมอนี่เราดูใช่ไหมครับสวีร์ยันนี่จ้ะเนาะพยาสิกล่ะถ้าเด็กเชื่อใจแค่นั้นเนาะพยาสิกยาวได้ขนาดนั้นตุสิกูบอกอะไรเนี่ยประเดี๋ยวมีสัมผัสเช้าถึงมีเลยมีเลยข้ามาดูป้าเจ้ารุ่นสิเชื่อพยาเลยไม่ดีไม่ดีวุ้นเจ้าเลยอายุตาช่อมายาวเด้เชื่อพยาไม่ดีเว้นเนี่ยฮัลโหลงามาเดียวกู ถ้าไม่ใช่อยู่ในเวเนติลูเต้นนี่เราไม่กล้ามูบอเขาเรื่องอะไรดูเรื่องอะไรก็ได้เลยไม่เชื่อใจเต้นเนี่ยสักการณ์เนี่ยเปล่าหรอกเฮ้ยเราไม่ใช่ชาวพยาวเลยดูว่าเอลูอยู่ซะที่ลูกชาวเต้นนั่นเราไม่กล้ามูเลยไม่ดีไม่ดีอยู่รูปเปล่าหรอกฮะอยู่ได้เลยป่ะพยาวก็ดูว่าเอลูเปล่าหรอกไม่ใช่ชาวพยาวดูแบบเปล่าหรอกเฮ้ยมาลูกจะบูดาเลยนี่ว่าเอาเนี่ยมิตรตาตนาบอกเวนงะ งาก็ให้มาลูกจะบูดาลากเมื่อพงิวเนาะยาตัวเจงก็ลาเจนเลยที่เมื่อก่อนนี้ที่สูบยูเชติโอ้งาตะคู่ที่จะเปลี่ยวเมลูเมื่อก่อนอามาขังเงินลาเลยเมื่อไงโอ้งาก็ต้องสูบเงินลาเลยเช่นเดียร์วีโรติงเอาบ้าเมื่อที่เมื่อก่อนนี้เชื่อกูเชื่อเมื่อส่วนนี้ตัวมุที่สูบยูเชติโอ้ตะคู่กูเช่นเดียร์ที่ดีบ้าบ้าเปลี่ยวเมื่อส่วนนี้ ทวีเราติงเอาบ้าไม่รู้มิงาโยเอเดลูต้องสูเกล่าสีดังนั้นไม่ใช่บ้าเลยคุณมาดูว่าใส่กูเปล่าหรอเอเดลูไม่ใช่เป็นงาก็เลยมิงหัวไปขอร่าเลยมาหัวฟูมิงาเลยดีลูสูบยูบีตาตนาบังเวนลาเลยมาหัวเพเนอะคุณรู้เปล่าหรอมิงาบ้ามุปดูกูจิตเปียมาเลยเดี๋ยวเป็นไม่ใช่กูบ่งาก็ขอท่าเลยมาหัวเพเน ตัวเมย์ถึงเกลือเราได้งาขอทารามาหมดอ่ะตัวเจนตัวฮัลโหลยาระบ่เขาทำอะไรแล้วงาขอทารามาหูไม่งานเลยที่ทำอยู่ในโลกปีมาตาตาบ่หนีเมลุไม่เห็นเบี้ยวทารามาหูเลยแต่วันนี้ดูสกัดสีทารามาหูไปเช่าใจจีลาเบี้ยวหน้ากูเอ้ยเราไม่สนใจไม่รู้ทางกว่ามาหนีวีเดสุรุตัวสับปีรับเบี้ยวเลย เสียงพี่อะไรทับเส้นทับเส้นลูกที่สการีอุ้มมาพี่ร้านเลยที่สการีอุ้มมาพี่ลูกมาพี่อ๋อร้านสุรามยาสวามยาก็เอ็งก็ว่าสาวกพี่อ๋อเงินลูกเว้ยที่สการีพี่อ๋อเนี่ยลูกสิมิสเซนจ้าจีเด็ดน้องก้าจีก็ทาวาระมีเรศุลูกสิมีตัวเจนเจมุลูดีล่ะมาพี่ไหนน้องบูเร็มีเรศุลูกมาเจนเซียนลูกน้อง ไอ้โลกาจีก็มันเยอะทาวรับเยอะตัวเลยส่วนใหญ่มันเยอะจนเช่นมันรู้ดีละตู้เช่นเดิมเยอะตัวมาไปบ้านเราเนี่ยพอที่นักคุณเนี่ยเรื่องมันเยอะจนกูเช่นเดียร์ที่อาทุกเช่นกูดูลูกเช่นส่วนรู้ดีละอ้ามรู้รู้ตีละตัวอะไรเจนยาได้กันตรงนั้นเด็กเช่นนี้จะรู้มั้งรู้ไหมกูยังสบายตาเปล่าแต่ตัวอะไรอาตีบีพี่แม่ตีบีพี่ผู้สาวทารีสีนี่รู้เช่นเลยไหมจี ยันตัวเจนเจนเสียรู้มั้งรู้ไหมกูตอนนี้ยาวกะลูกผู้ด้วยพามาไม่ใช่ใจเนี่ยที่อันเมียนเนี่ยอยู่ซาเลยค่ะพามาจูไม่ใช่เด็กกิซาเลยที่สการีเนี่ยปัตตาบีโอส่วนนี้เปียวสุนิจยาจอมชิวยันสัตย์เอลูฮอบีโอน้ำมันเปียวเราไม่เปียวบุลูเวมาบาร์เด เชื่อเสร็จมาเส้นลาบอะไรเนี่ยทางงามหัวหูสมหัวหูเลยไหมงาหัวเราเลยหัวเราเลยไม่บาดเกิดที่นี่อะไรมาพงศ์นี่เราเรื่อยเส้นนั่งจีก็ว่ากูเลยไม่จีเปลี่ยวลูกพิษตาลามไม่พิษผู้ลาสุดสักการะคู่ปอนะพงศ์ยาอุบมาเด็กคู่เปลี่ยวเปล่าเดี๋ยวนับเรื่องแต่เดิมมา กามสิเรนดูเดียวสวัสดิ์เนาะไม่เอ็มมากาสิล่ะไม่ชิวตัวไม่ชิวรูปเดียว
Eri mesire kaha, chu yang la, pia yang la, lo mi, lo biong. Apsi trabamala. Mesire kaha, chu yang la, ne yang la, ni yang la, pia lo yabamala. Me yabu de. Ke eri kaha, medien chapan la. No, medien chamani la, blu biong. Blu ma pia lo yabu de. Mesima mesira, no? A coup pure, pure, mesira, pure nature. Yes, of Yaga, Atta Sura, Lekantara Moho, Tiniama Loka Sura, Dru Yinyonaga, Atta Uyinyona. Yes, of Yaga, Kanangabaga, Lelu, Bama Machu. Hogan. Taduari Sura, Kanangavane, Puesitara, Taduari Yetana Majila Mesui. Oh, Yukana Shide, Yuk Shide. Kansamu viranashire, madamu tenyashire. Sesamu chansimu dwekhamu tenkhara reshire, adisei venyanshire. Dhaa loylo de cha bhamam shiv. Yogo adalo tenyan tenyan viranago adalo tenyan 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 tenkhara venyano adalo tenyan tenyan. Adalo tenyaga athen amin ayusatiya dapshite. Dekeya viranaha viranave. Tinyaha, tinyave, tinkara, tinkara, winyaha, winyame. Do the bawa day, do pibi, do pietwara, de chibego. Pibi, pietwara, pietoja. Di winyang lea, nabua kure, lupiosia, or jangshiella. A jangshi no tapsin lady at rejang, a jangshi in pime, a jangmashi in mapsipu, erasura, tawara, pioque, dwara, or hogela. Ero, a jong me, mepsi chen, tawara, pioque, dwara, maho chen, sore, dina chen, ne, chila, mesui, tada da le maho fu, osi da le maho fu, de. Yodiariha, a jong si ma, pshenai na, pshendojong, pshila bide na ma, piet dwara, pshendojong, miere, sura maho fu, a jong si, pshila ra, pshendojong, osi da, sura le maho fu, de. Jangshi in Pinne Umave, Pippi in Pietwa Umave, Zoro, Osira Lemahofu, Tata da Lemahofu. Hogan. Eh, any look use ha Mamiera re shini dojo, Nyando a jingu, jimbido, tari nyema ve, Tuka a nyema. Do you will not think I think Hara winning the Menyendi, the Mia Calabano, Tandiarema, Tadalele Pit. Tadalele o tadalele na tadalele di dilube tuani umave. Dave shide. E dajamulu. Subazu. Pugu de yaha. Pagu swebu biro korale. Melo shinji. Yaso peyaswaro. Pajam peyalo koradonse. Yukana guji shinilu. Yukana gu swebu biro peyalo koramola. We did not see Nilu, we did not go serve you, Bido, Piada Namapsede, we did not see you, we did not go serve you, be Piano Cora, no? Then Yabsinimu, Jump you, Bido, Piano Cora, then Kara, when you know, she named Soluraga, Kanagawa, she named Lu Pogo Daduanu, so I call Nida, Hogan. Eri Kanagawa, a Johnny, you think Dalu. A pizza chonying doabi solution, cause a shideel. E, cause a mashido. Era jamulu, cause a mashide single, yaw doabi sore a kama. Mere mamievu lu, piosea, jaune bama mashido. Dilu solore, no? E, nyaso biaga, malodia buddha yahango biore, naga. Mahobu surao, mahobu lo malai pa. Nga ma biobu sura, ma biobu lo mat. Babilu ma biora rose, bioin mama. Ahoma mahoda. Mahoda bioin mama veli. Na ubama de ku biome. Dadami me yade, amyudami ye. Da so asu. Dadami me yade, amyudami, amyo no kor. Amyo ma ye. Ladi, a yat twadala, a yat putala, lo me, blue him. Tama machine,
ไม่ใช่เราตัวเบี้ยวยาทว่าเราอยากพูดอะไรสักทีไม่กงครับเราเบี้ยวทว่าเราพูดเราเบี้ยวเราเป็นเราอยากไม่อยากอาตาชูดอะไรอาตาเมดอะไรเบี้ยวยังไม่อยากดูไม่กงนี่ก็เอ็ดามีอุปชินนี่เอ็ดามีอุปชินนี่ดีด้วยจ้ะมีสอบยากะชีลูกมันไม่ใช่ดาวน์แล้วดีอันนั้นเป็นแต่ไม่กงจะคือชีลูกไม่อยากอะไรสิ่งนี้อัตชีอัตตา อาจารย์สุรธรรมราชินีเดลาสุรเมกงดังนั้นชีลูกมันจะพูดเลยอาจารย์ก็ชิมันไม่ใช่หรอกอาจารย์หาทารวะมีเดลาสุรตัตตระเมกงอาจารย์หาทารวะมันมีเอวุลาไม่ใช่เอวุลาลูกไม่ได้โอเสียเมกงอาจารย์สุรเสกลงกูว่ามานี่ดีด้วยจังสีเดลาไม่ใช่เอวุลาสุรเกษินหานวลลาลูกยาวอมละไม่ยาวูเลยไม่ใช่เลยยาวตัวบีเมนี่ละ ยงมาจูไม่ใช่วูไม่ใช่เรื่องจูฮะยงจูเลยฮะอะไรอันนี้อากาศน่ะดูมุกช่อมยาวน่ะจูจูฮะชนเทตน่ะดูมุกตรงนู้นดีดีน่ะลูกเปลี่ยวลูกยามน่ะจูมาไม่ใช่หรอกตัวจูไม่ใช่เป็นแบบนี้ยงจูลูกเปลี่ยวลูกลำยาวน่ะยาเลยสักอันนี้เนี่ยเปลี่ยวละยาเลยตัวมันเนี่ยสักเขาเกล้าไอ้ตัวเปลี่ยวเลยแต่ตัวโลกอันตัวโลกสุระ มหาธาตุเรื่องพิจารณาได้ยากที่สุดเลยเพราะถ้าจะมองดูยศวิญญาณอาวิญญาณตาเรื่องมันพิจารณาได้ยากที่มันพิจารณาได้ยากที่สุดเลยไอ้เรื่องยศวิญญาณข้อแรกก็เราพิจารณาก็ฟาร์โรห์นั่นสิพิจารณาก็เราติสาลีบาเบยศวิญญาณก็โลกาจีเมียเรื่องมันเมียบุมันเบียวบุมันเบียวเลยทุกข์สุราสีเลยอาจจะรู้ทุกข์เลย ชีวิตเปลี่ยนเลยลูกทุกข์จินตเสียมก้าวอันสัตว์สเปกทรีเนสจินตเสียมก้าวเพราะว่าอย่างเดียวจะเส้นทางจินตเสียมก้าวยาลาเรบัวเลยนิบิโอเรบัวเป็นเช่นนี้นิลุมาอาเมียเดวูโอลาวีนาลาวีนาสุนตีตัวยาบีนิบิโอเกล่ะมันนิบิโอเอ็งจะมองดูมีสับยังดีเรบัวเดี๋ยวสิจิไลเมสุลุสิ จุดเดียวนั่นเดียร์ดีกว่าเรื่องนี้เนี่ยเนื้อเนี่ยมีอะไรเอฟเฟกชันเช่นทาวรับจังเลยนี่เดียร์ดีพี่เอริทาวรับจังเลยนี่ได้ยี่กูว่าจินตเสียมก้ามูเรียลูไม่ยาร์ได้ยาร์ดีพี่นี่เลยบ่เอ็งจะมองดูทาวรับจังเลยนี่ได้ยาร์ดีพี่ตัวจ้าทารีฮะทุกข์เอริทาวรับจังเลยนี่ได้ตบาวาเดียร์ดีกูลูเรก้างาลูเทนเน่งาอุซาลูเทนเน่ งาตางาตมีเนาะงาสวยมีดีลูเทียนยาเลยทารีก็เทียนมีมีอะไรพิเศษแต่แกก็รู้ยกวีเรนาเทียนยาเดินขาดทว่าวาเดียรีฮะตู้เจ้างูมีบีตู้ว่าตู้พิเศษนี่ละกูเนี่ยใช่นะแต่คู่มาไม่ใช่แกใช่เนี่ยส่วนเองกูไม่เบลูยามอันนั้นอะไรกันนะตู้กูจีเรียนยาสอบยาเนาะเอวมีรูปันฮอดูเอวมีรูปันมาฮอดีดี ง่ายอยู่คลีดีลูกเชื่อบาสีง่ายอยู่คลีดีลูกไม่เชื่อบาสีเนี่ยลูกพิบเย็นลูกยามละไม่ยากอยู่เนี่ยมันก้าวอาบารายะตาวันเด็ดทุกข์ขับไปบูเว็บเช่เอาละเนี่ยสิ่งเนี่ยสิ่งทุกข์ขับไปเนี่ยน่าสิ่งเนาะน่ากันทุกข์ขับไปตัวสิ่งที่ด้วยจังตัวทุกข์ขับไปทุกข์ขับไปลูกสีตาวเสียวสีตัวยานเนาะทุกข์ขับไปเลยสาวดูว่าเนี่ยเราไม่อยากเลย ถ้าจะมองลูกยศวิญญาณกูหาลูกงานลูกเยอะเสียไม่ใช่งานลูกเยอะเสียไม่ใช่แต่แกก็รู้ทุกข์ขาเวชีเดียวนั่นเป็นที่ที่สาวคอยไอ้เราอยู่ในนั้นที่นั่นที่ขาราดีฮะทุกข์ขาดีเวไอ้เราทุกข์ขาลูกมันมีนิดเดียวพออยู่ได้ทุกข์ขาช่วยยันในบางวันลูกจะออกมาเอาเดียวแต่เราทุกข์ขาลูกมีมาทุกข์ขาช่วยยันในบางวันลูกจะมา ดูข้าดีฮะพี่มูสีลาลูกเสียงชูดูข้าดีช่วงยิ่งตัวเนี่ยนี่อะไรสิ่งกูเสียไหมเอร่าอุดูข้าดีรอดาลูกคอร์ดถ้าเช่นที่ดูข้าดีฮะตัวดูพี่นี่ละจังสีลูกพี่ทั้งล่าสุดจังสีเนี่ยเอรีจังนี่มีอะไรสิ่งที่ที่ก้าจังอาบารุสุยตัวตาเป้แล้วก็มาตัวตาหมุดลูกเช่นหมุดสุดเลยตั้งนาดีดีดูข้าดีทั้งเดลเล่พี่นี่บูเป้ถ้าจะมองลู ดูข้าดูข้าตมุริยางาฮอร์คันนาเนตปฏิปิตาเวฮอร์
เอ้ดุขขะเนี่ยดุขขะตมุริยะนักขุลงอภิเศษดอกอุเบญนังอัปโปติณคุจะลงอภิเศษยัดตั้วไปสรึงถ้าดุขขะนิโรธะเว้ยไอ้นี่ดุขขะนิโรธะฮะทุกข์ตุกรอีดุขขะเนี่ยดุขขะตมุริยะนักขุจะลงยัดตั้วไปสรึงถ้าดุขขะตุกรอไม่อยากผู้อยากอ๋องลงอะไรเนี่ยบาเนี่ยลงเลยสรึงดุขขะนิโรธะกามินิปฏิปทา ไอ้ดุขันนิโรธาสุรเสงูยาวสีนัยเนี่ยจึงกูเจมาเนี่ยทำอย่างไรเนาะไอ้ดิจึงกูเจเนสุราวิปัตนาเจมัยปอตีละกาสาวเป็นส่วนตีละเจนสมาริเจนปัญญาเจนปอมไอ้ดิเจนเดียร์กูเจนไรไหมแม้กินเสบาสุราตีละสมาริปัญญาเป็นไอ้ดิเจนเดียร์กูมันมันกันกันเจนไรไปส่วนทุกข์กู จ้าจันนันมีนตัวบีมีนตัวนั้นเนี่ยเดี๋ยวนี้ดูข้ากูเจ้าด่าเรตันนากินลูกตัวเลยเอ๊ะได้ยังไงลูกที่สาลีบาสุราคุตันนามาพาลวามเลสุยเนาะเมกัตที่สาวุคุตันนามาชูดาวยามเองเมกัตที่สาเนตดูข้าที่สาวมาลูลวามเองลูลวามเลยสุยตมุริยากูเพชรบีนิโรธากูยามอบิวมาพิจเตถ้าก็ยาลามเองจูมีนที่เว ทุกข์สุราเพียรไม่ยามหูทุกข์หูเพียรยามาหมกหูทุกข์หูตีอ่อนลงแต่ยามหมกหูทุกข์ที่สาดีปริญญาที่สาดูขอเลยไปไม่ช้าจะไปไม่ในนั้นที่ยามเอชเชพเดชถ้ายามหูไปไม่ในนั้นที่ว่าเลยพานที่อ่อนลงทุกข์นิโรธกามินิปฏิบราสุเลยภาวิตาบะเอออาการเราอ่อนทุกข์เราอ่อนลบีเราตีอ่อนลบาตีอ่อนลงลุ่ยสิ พากูเพชรไหนน้องสิทุกขันตมุริยาสุเรตนาวเพชรไหนเนี่ยไอริตนาหาเพชรพี่ยามเอียพี่ตัวเจ้าปะหาตาบาดูขอเลยเปียยามเอตยาเลยไอเราเปรย์ไรท่านเนี่ยกูยาลามเอจูมยากับบารุงสุลุสิทุกขันนิโรธะทุกขะชุ่มเย็นมุสุเรนิบันไอเราก็ติสิกาตาบะกูทายด้วยสิบียาวสิลาบุจูมยาตะคุปชิบาเลยอ๋อ ทิศาลีบาสุระถึงเจ็ดเส้นก็เจนอยู่ก่อนเอร่าฮะมิสวาเบียฮอจาร์เดียกระตาเว็บสิบาร์เลยมิสวาเบียมาพิโอเดอาพิยากระตากะเซกุพิโอรากะทิศาลีบาร์เดอีดั้งจากมุอาพิยากระตาเนี่ยพิยากระตาตัวมุพิยากระตาเนี่ยอาพิยากระตาพยาฮอรากะทิศาลีบาพยามอฮอรากะ มาอยู่นี่เลยอายุสักเท่าไหร่เนี่ยเนี่ยปัจจุบันเนาะพยายามมาเปลี่ยนบุมาห้องดูอะไรอยู่เช้าเนี่ยห้องเย็นเลยคนนั้นก็มาม่ากันนี่แบบเช่นไรไหมมาม่าเอาพยายามไปห้องเลยอายุมากตาฮะอายุทวารเรื่องเปลี่ยนมาม่ามาละสีมาไม่สีเวงาไม่สีเด็กกาฮะจะเป็นงะจะไม่เดินจะเป็นรูปเปลี่ยนอย่างมาม่ามาละมาม่ามูเด เอลูมันมันนะเบเบกาจิจิมันมันเนี่ยอย่าอุ้มยาสวาบยาเบรมมาบ่าวถ้าจะมโหดีด้วยจังอาบยากระดาพยาก็มันเดียวก็ได้ฮอลุติสาลีวาดีพยากระดาอ๋อเด็ดที่เดียวอายุสักพยามโหดีด้วยจังอาบยากระดาติสาลีวาก็พยาโหดีด้วยจังพยากระดาถ้าจะมูจีกนี้เนี่ยพระมิจฉาพจารมุกเกเรอุดียะตุตุวิสัตตุตุเอกิวิสัตตุตุ อนาถาเป็นนิกาตุดูทุรุตุดันนี่ถ้าเรนเนปัตเตปีโรข้อจันทร์เส้นเล่นถ้าเรตุดันนี่กูชีบีโรอาบยากระดานเนี่ยบยากระดาบยากระดานเนี่ยอาบยากระดาสุเลยเจ้ากูพูดอยู่เรื่อยๆทีนี้พอดูได้ยังข้อจันทร์จิมพิบาลเนี่ยถ้าจะมุติยาเช็คเงินตุรุเต็มปริตาดูดียาสวาบยากะมาลุจับปุตตะยังหังกูไม่เนี่ยได้ยาสวาบยาฮอรากูฮอเรลุไม่ยามเองมาฮอรากูมฮอบุลุไม่ยามเอง พระเจ้ามโหดเลยฮอกูฮอยามเอลุมันมันกันนารีเนปัตเตปีโรจันดุยจันสานีบุมลุอภูเรยะสวาบยาดีมันกันเนี่ยเดียวกูฮอบโยจิมพิตันเดียวกันลุปีโรตันเดียร์มันยิงกูยิงกูพิเศษบีอดีตยันดูเรกูยาเรจูชีเรยามยาวดามยาสวาบยาฮอราพิลุยาสวาบยาฮอเรเดียดายดูเรดีไลน่าจันดุญยามเอสโลชินตันเดียวกันลุมยาวปีโรเสียดูคารี อาลงอ่ะลมยาวปีในวันชนะกูซีกูงะยมอบจูจามาพิเดลุติสิปีเจนจันจูกูอาทุนนัยยะวาเซกงดี
แก่มิตรปุวาตัดวามยาสวาเทียงกว่าฉันนาจาวาสีมิตรายเจ้าต้องอาบช่างเย็นยันจาวาสีมิตรายเจ้าต้องอาบช่างเย็นยันจาวาสีเอชิจัมมาสิฉันนาดุยาสันดาปิวาสีเตชิจัมมาสิฉันนาดุยาสันดาปิวาสีธรรมโอเดดัมปิวิตวานาวิดาตวิตมุหะดาอาสรามราติติบาวนิพานังยันตุตาโรธัมโมตระณโลวาโดตะโมอาสิตังกิญจจิเตยาสิโกปิวิทวาวันตาสุญญะตัจจายะนาจายะกุณโณจะวิทาตะวิปุสสัญญะนอกกิเลสะอไสอะตะหุตะมยะโรติตมุอะตะปิญจะเปตวินยิมะตินตะเกตุกิญสินลิ้นเปี่ยวเปมะยะอ๋อเปเผี่ยวอะกุณีหันดูเส้นเส้นมันตัวเองพิจารวาสิกุณฑีอาสรามะระโอเจนเลกว่านาเจนเลกินติเจนเลสินทาโดดีดีบาวงกิเลสาวุบุคติเกณียยาสิพิบิทาโดนิพพานนิพพานหุขออิมิโรดุตารวเดียชิขินสิกังเวญญาตุโรเซมยาโดดียันดูปารมีเส้นเส้นมีเนมีมะเล่นปงเตสายอดดอมูจะวาสิกุงตะดีสาธุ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 นาจังที่หาบาตรจังนาจังจูบุลอาชัยจิบาติยายามีโดยเอามิตาดานาธรรมดานาอาทิตุจายามาเจเนียธรรมดีจ้าวินจาวุตโตอายุเชนยาโดยจูดับจวาโตตวะกามะอากาศยาอายุโดมีวันยาโดโกชาวดาวินจิบาติยายามีโดยยินดีวันโลวันโลกในยามีตาสิจารุยมาดีกันดูงี้มาเลี้ยงเชิดต้องคนเดาจับจับปฏิญาญาญาณช่วยราชาเลยธรรมะมังกรุโรจิญาดุยสุสังสุบาวิมุตังวิมาเตเตเชิดต้องเชิดต้องจับจับปฏิญาเนียบาอาภิสุสบอดุโดวิมยาดีชาวเตคนเดาง่าดาวจับจับปฏิญาตัวนวากรรมอากาศยาดุโดวิมยาดุโกอาจารย์ใหญ่ก็พิจารณาการอาบิผู้เอาไหนมาและทายอยู่ดีตัวลูดองเงี้ยดูกูผู้มีอยู่ดีมาสักการะดังผู้ดองเงี้ยจุบายจีรอผู้กันชาวธรรมะจีรอเสียรอชิบิยาเสียจีรอชิบิเสียรอชิบิยาเสียยาที่เราเรียกยาคนแต่งสังเจ้าเนี่ยบุรีโอเคยาที่ด้านที่ยาเรียกมหาบางเรียกเอาไว้มหาธรรมมหาธรรมเมียมันกุศลยาอย่างยาเรียกเจเจสิบกุญย์ยาที่ยาบางที่ยาตัวกุศลวาวาลูอ่ะนั่นเป็นว่าเอาเดียร์ยังไงตัวแก่มาที่ยาบางตรงนั่นตัวสุดทุกข์กุศลบางลูอาจารย์มาใส่กันชีวายุจันนายกยาที่เราดูเนี่ยถ้าดูจันนายกยาจะบอกสิ่งอย่างด้วยเช่นอย่างเช่นมันดีเลยยิ่งใส่ก็จะเนี่ยดีเลยดีไปอย่างที่เราต้องรู้กันอยู่ชาวธรรมะจริงหรือสิ่งที่เราสิ่งนี้เนี่ยอันนั้นไงสิ่งพยายามพยายามวิจารณ์ดูดีธรรมะอดีตยังยาชิมาดาเลนในวันฉันดาโกยามอบอยู่ในบาดอจักธรรมะอดีตยังยาชิเสียงชีตัญญาเลยธร
Dhammadabin. Sinjimba. Yulujayui. Amadadana. Dhammadana. Daya alurago. Pelujabago i. Daya domyago. Yodeswa. Mamadada. Ayon thalaya. Nayujabago i. Daya domyago. Tadaba wotu. Asuzuropin. Pedlu. Uzoja bago i. Yane yaku. Ato pulo jaya do. Teya hoya jen. Kama didana. Teya naya jen. Kama tawana. Teya dogo. Pedlu ya jen. Dhamma dana, Teyadogo, Puzoya jen, Dhamma puza, Kudo sirana, Apshavyadodi, Dokha kade, Chonyayama, Yanevai, Ajahataupan, Shibhazidari, Ikamu'i Apobhagago Ami'apha Apo'apha Teyadamama Savi Kavadu Kavada Dunabhyama Tadava Amyadu'a Amya Amya Vingabhago'i Kudu Amya Kosiyaja Goni Pshive Kosei Napsha Chanda Jadi Chicha Bhaze Gondadi Halo Chacha Dhamya Amya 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 Yura Muja Vagono Sadhu, Sadhu, Sadhu. Halo, Jaja Dhamya, Amya, Amya, Amya. Shura Muja Bhagongo. Sadhu, Sadhu, Sadhu. Halo, Jaja Dhamya, Amya, Amya. Amya, Shura Muja Bhagongo. Sadhu, Sadhu.